자, 사철가를 또 어마무시하게 또 해보십시다. 소녀 같습니다. 소녀라니까 그저 좋아가지고. 해맑은 얼굴도 좋으시고 웃음도 좋으시고. 단발머리. 단발 단발. 긴 단발. 우리 단발 동지. 소녀님. 우리보다 단발동지라고. 소녀시대. 소녀시대. 우리 소녀시대에요. 맞네 정말. 우리 소녀시대. 소원을 말해볼까요? 니 소원을 말해봐. 말해봐. 니 소원을 말해봐. 난감해. 난감해. 가십시다. 이산조산 시작. 이산조산. 비밀아 only 봄은 찾아왔건만은 세상사 쓸쓸하더라 나도 어제 청춘일더니 오늘 백발한 신부구나 내 청춘도 날 버리고 속절없이 가버렸으니 왔다 갈철하는 봄을 안겨 헌들었을 때가 있느냐 봄에 왔다가 가려거든 강오라 비가 가도 여름이 되면 녹음방초승하시라 옛부터 일러있고 여름이 가고 가을이 돌아오면 한로상풍 여란해도 제저올 게를 급히 계지 않는 황국 다른 풍도 겉은 곳 가을이 가고 겨울이 돌아오면 여긴 안 배웠구나 아니 했어요 그래요 이상이죠 다시 가을이 가고 겨울이 돌아오면 돌아오면 겨울이 돌아오면 겨울이 돌아오면 겨울이 돌아오는 겨울이 separ 싫어구나 여기까지 했구나 아니 그 밑에 무정 세월 거기도 했어요? 무정 세월 했나요? 오셨어? 어려워라까지 날짜가 그렇게 적혀있네요 그렇구나 23일 날 23일 날 그렇구나 무정 세월까지 불러야죠 그럼요 무정 세월은 그럼 다시 할까요? 김세관이가 노래 부른 거 있대요 누구요? 탈렌트? 가수인 것 같아요 아 가수가요? 네 그 사람은 아주 가사 그 음절 무시하고 그냥 아주 쉽게 불러버리대 그러지라잉 그것은 소리가 아니지라잉 완전 코미디아 너무 우리 걸 무시하는 거예요 너무 무시하는 처사죠 우리 노래 우리가 지네 노래 지네 거를 그렇게 박자 무시하고 막 축구 축구 하면서 병에다가 저기 수저 넣고 막 하면서 막 이렇게 하면서 예! 이렇게 불러면 좋아겠어 그렇게 매너 없는 짓이라 번연히 얼마나 잘 짜여진 음악이고 음과 박자 체계를 갖고 있는데 그딴 식으로 음악을 무시하고 지 맘대로 불러 아니면 아예 편곡을 해서 부르든지 음악에이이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 이 가을이 가고 겨울이 돌아오면 박모간천 찬바람에 백설망 펄펄 휘날리어 흐흐흐흐흐흐흐흐흐흐 분세계가 되고보면은 월백설백 천지개배번지 모두가 백마리이리 버시로구나 무정 세월은 터덕이 흘러가고 이내 청춘도 아참 번 늙어지면 다시 청춘을 너너려보라 거기까지 했어요? 네 아 다시 청춘을 너너려와까지? 앞에서 싸고 다시 한번 스캔해야 되겠네 그래요? 무정 세월은 타다 없이 흘러가고 시작 무정 세월은 타다 없이 흘러가고 가고 무정 세월은 타다 없이 흘러가고 가고 시작 무정 세월은 타다 없이 흘러가고 이내 청춘도 이내 청춘도 어메 너무 잘하시네 이내 청춘도 이내 청춘도 아참 번 늙어지면 아참 번 늙어지면 아참 번 늙어지면 다시 청춘은 다시 청춘은 언어려오라 다시요 다시 청춘은 언어려오라 다시 청춘은 언어려오라 다시 청춘은 언어려오라 다시 청춘은 언어려오라 두 박자 사이에 다시 청춘은 언어려오라 다시 청춘은 언어려 거기 가 음이 몇 개가 있는지 알겠지요 이렇게 미분음으로 엄청나게 많은 음이 그 한 박자사 있는 거야. 어는 그냥 한 박자고, 어, 어, 이렇게. 다시 청춘 어, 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 어려워라. 야물게 다루를 한 번 치면서 이렇게. 어, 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 어려워. 시작. 어, 어, 어려워라. 그 느낌을 갖고 가면 언젠가는 돼 그 느낌을 갖고 가야 돼 그렇죠, 동굴게 어허언언어려워라 어허언언언언어려워라 동굴게 얼마나 많은 음이 그 사이에 이렇게 켜켜켜켜 셀 수도 없는 많은 음이 있겠어요 그게 다 음으로 연결된 건데 그렇죠 다시 청춘을 건너려오라 시작 다시 청춘을 건너려오라 오하세상 오하세상 본님 내돌 오하세상 본님 내돌 오하세상 본님 내돌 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 네돌! 시작! 우와 세상! 본님 네돌! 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 쪽 떨어져야 되고 밑에 음이 내려가는 것이 보여서 밑으로 떨어져요. 네돌! 그렇게 하면 너무 구질구질하고 구질구질하게 내려가 버리면 안 되고 수진납하니 오화세! 이거는 슬로퍼를 그리면서 내려와 오화! 이렇게 내려오지 오화세! 단계적으로 올라가고 이건 오화세! 상! 시작! 오화세! 상! 본님 네돌! 본님 네돌! 본님 네돌! 이네 한마을 들어 보소! 세 번째 박에서 하나 둘! 이네 한마을 들어 보소! circumstances 오오오! 여기서 남! 저음! 여기 한꺼 보여주세요. 남! 저음! 매력! 쓸 reliability! 다섯을 내리듯이 그냥 쭉 떨어뜨려야 됩니다. 오하세상 본인네들 이내 한 번 들어보소 들어보소 이렇게 해야 돼. 오하세상 본인네들 이내 한 번 들어보소 굿 굿 그 저음이 잘 나왔어요. 이번에 다시 시작 오하세상 오하세상 본인네들 이내 한 말 한 말 한 말 아니 이내 한 말 이내 한 말 들어거보소 이거야. 이걸 내가 지금 옥타비로 끌어올려서 오하 시작 오하세상 본인네들 이내 한 말 들어거보소 이거야. 오하세상 본인네들 이내 한 말 들어거보소 너무 좋아요. 그렇게 해야 돼. 인생이 모두 다 내가 그 소리 안 들렸지만 그 밑에서 뜬 거 다 느낌이 있어요. 제대로 거기까지 지금 했어요. 단지 음이 표출이 시원하게 안 되기는 했는데 거기까지 내려간 느낌이 있어요. 잘 내려가셨어요. 오하 한 번 더 시작 오하세상 본인네들 이내 한 말 들어거보소 인생이 모두 다 시작 인생이 모두 다 백 년을 산다고 해도 백 년을 산다고 해도 병든 날과 잠든 날 병든 날과 잠든 날 자 여기서 병든 날과 잠든 날 병든 날과 잠든 날 시작 병든 날과 잠든 날 걱정 근심 다 재하면은 걱정 근심 다 재하면은 걱정 근심 다 재하면은 걱정 근심 다 재하면은 그렇지 그렇지 재하면은 그렇지 그렇게 돼야 돼. 그거 보기 쉽지 않아요. 단 40도 못 산 인생 단 40도 못 산 인생 아차 한번 죽어지면은 아차 한번 죽어지면은 아차 한번 죽어지면은 그럼 그 이응도 해줘 풍망 풍도 이응 그 끝에 거 망 해갖고 다 끝을 꽉꽉 깨물어서 풍망 시작 풍망 산천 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 시작 산천 흑이로 훈하 시작 흑이로 도우나 그러죠 풍망 산천의 흑이 얼마나 이게 보통 일이 아니잖아요. 그죠 우리 다 죽어서 흑지니까 그러니까 저기 뭐야이 전부 다 그렇게 뭐 단 40도 못 살고 우리가 전부 다 그렇게 이 가는 인생 아니냐 풍망 산천의 흑이잖아 아차 한번 죽어지면 그러니까 그 풍망 산천을 잘 해줘야 돼 풍망 풍망 산천 무겁게 풍망 sul 풍망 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 산천 풍망 추락 풍망 풍망 의미 있는 곳이고 우리의 마지막 목적지고 그러기 때문에 마지막 목적지인데 아무도 원하지 않는 마지막 목적지 종착역이요. 그러니까 치를 떨어. 그러니까 북망산천이 가벼운 데가 아니여. 그러니까 인생 끝나는 데 아니여. 그런데 그거를 그렇게 함부로 막 걷도 넘길 수는 없는 거여. 곡은 단조롭지만은 의미 있게. 북망산천을 어기로구나. 그냥 전부 다 그냥. 그냥 쫙. 그게 알차게 해주세요. 알차게. 그러면 또. 무정 세월은 터드 없이 흘러가고. 시작. 부정 세월은 하다 없이 흘러가고 이내 청춘도 앗차 한번 늙어지면은 이내 청춘도 앗차 한번 늙어지면은 다시 청춘도 은 어려워라 다시 청춘도 은 어려워라 은 은 은 은 음 그 끝에 음 음 이렇게 내려와야 돼. 다시 청춘도 은 은 다시 청춘을 얻노려라 그 뒤에가 묘해가서 이 음까지 내려와 그렇지 그 음까지 내려와야 돼 그래야 완벽하게 거기가 확 이렇게 되는 거야 시작 다시 청춘을 얻노려라 오화세상 시작 오화세상 본님 내돌 본님 내돌 이내 한 말 들어보소 이내 한 말 들어보소 한 말이 아니야 이내 한 말이 아니야 이내 한 말 말 말 음이 두 개야 말 이내 한 말 들어보소 거기를 꺾어 내려와야 돼 거기를 꺾어 내려와야 돼 이내 한 말 말 들어보소 그렇죠 그렇게 가야 돼요 음 음 오화세상 본님 내돌 이내 한 말 이내 한 말 들어보소 시작 오화세상 본님 내돌 본님 내돌 이내 한 말 드러보소 드러보소 지하실 목소리 내줘야 돼요 시작 오화세상 본님 내돌 본님 내돌 이내 한 말 드러보소 아니야 한 말이 아니야 한 말이 아니야 한 말 마 알 마 알 마 알 그렇죠 마 알이야 말이 아니야 한 말 아니야 한 말 마 알 그렇죠 이내 한 말 마 알 마 알 마 알 해봐 시작 마 알 그거를 저음에다 적응하면 돼요 마 알 시작 마 알 마 알 그거를 마 마 알 내려서는 거예요 마 말로 말로 안 붙인다 마 알 마 알 마 알 마하고 알하고 떼서 마 알 이거지 그렇지 그렇지 마 알 그렇게 마 알 마 알 마 알 근데 한 말 아니야 한 말 아니야 한 말 그렇죠 이게 소리에서 어려운 부분이지 뭘 한자에 한 바까면 하 이내 한 말 들어 한 말 들어 이렇게 보면 으이구 그거 짱 그거는 좀 재미없어 시작 오화세상 본님 내돌 부화 세상 헌님네돌 이내 한 말 들어서 인생이 모두 다 백년을 산다고 해도 인생이 모두 다 백년을 산다고 해도 인생이 모두 다 백년을 백년을 산다고 해도 백년을 산다고 해도 이렇게 저기가 없는 것들 꾸미면 몇고 뭐가 없고 하는 것들은 밑에서 이렇게 끌어올려야 돼 백년을 시작 백년을 산다고 해도 인생이 모두 다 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 백년을 산다고 해도 걱정 근심 다 재하면 반사십도 못 산 인생 아차 한번 죽어지면 북망산천은 흙으로구나 북망산천은 흙으로구나 너무 잘 들으셨어요 그 뒤에 사 사 후에 만반진수는 두 버전이요 사 사 아 아 아 어 몇번 써지 어디서 써지 기다려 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 사아아아아하하하하하우예 해도 되고 사아아아아아아하하우예 두 버전이예요 두 버전이니까 제가 이제 저기 더 옛날에 처음에 배울 때는 사아아아아하하하우예 이것을 이제 첫번에 배웠는데 곡이 너무 잡스럽게 느껴지더라고요. 그래서 이걸 나중에 배운 버전이거든요. 두 버전 다 하더라고요. 어떤 분들은 하는 분도 있고 이렇게도 하거든요. 어떤 버전으로 해드릴까? 자 두번째 버전이 더 좋지 사아 아 아 아 아 후예 네번째 바까지 쭉 뽑아서 아 아 아 아 아 밑에 힘 사아 아 아 아 아 아 후예 시작 사아 아 아 아 아 아 후예 반반 진수 넌 한 반 진수 넌 우려 어 살아 생전으로 사로 허 생전의 시작 사아 아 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 아, 그렇죠? 못 어는 이라 뭐 또 네 이라 못 어느라 뭐 더 한 일이라 뭐에 또 네 이라 뭐 또 뭐차 아 그러지 그렇지 아 아 아 아 아 아 아 아 후예 시작 사후에 반반친수는 사로 생조네 사로 생조네 일배주만도 못하느니라 그러죠 사후에 반반친수는 시작 사후에 반반친수는 사로 생조네 일배주만도 못하느니라 사로 생조네 일배주만도 못하느니라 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 세워라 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 가짐 마로라 세워라 가짐 마로라 아까운 청춘 드거리 드거리 다 늙는다 다 늙는다 여기까지 할게요 사후에 반반 진수는 사후에 반반 진수는 사후 생전에 일배주만도 못하느니라 세워라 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 세월 가까운 청춘 드거리 가까운 청춘들이 다 늙는다 다 늙는다 사후에 반반 진수는 사후에 반반 진수는 사로 생전에 일배주만 또 못하느니라 사로 생전에 일배주만 또 못하느니라 일배주만 또 일배주만 또 못하느니라 못하느니라 그러지 사로 생전에 일배주만 또 못하느니라 시작 사로 생전에 일배주만 또 못하느니라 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 사로 생전에 일배주소 사로 생전에 일배주소 사모장 정세월은 던도 없이 흘러가고 이내 청춘도 아차 한번 늙어지면은 이내 청춘도 아차 한번 늙어지면은 다시 청춘을 얻어내려워라 다시 청춘을 얻어내려워라 거기가 잘 안되지 한번만 더 해볼게요 다시 청춘을 얻어내려워라 다시 청춘을 얻어내려워라 거기가 잘 안되지 한번만 더 해내려워라 거기가 잘 안되지 한번만 더 해내려워라 거기가 잘 안되지 한번만 더 해내려워라 한 말 들어보소 세번째 박 이내 한 말 들어보소 인생이 모두가 백년을 산다고 해도 인생이 모두가 백년을 산다고 해도 병든 날과 잠든 날 걱정근심 다 재하면은 병든 날과 잠든 날 걱정근심 다 재하면은 반사십도 못산 인생 아차 한번 죽어지면은 반사십도 못산 인생 아차 한번 죽어지면은 풍망산초는 흙이로우나 풍망산초는 흙이로우나 사하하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  사로허 생전에 일베주만도 못하느니라 사로허 생전에 일베주만도 못하느니라 세워라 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 가가지마로라 세워라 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 가가지마로라 가까운 청춘들 거리다 늙는다 가까운 청춘들 거리다 늙는다 잘 들으시네요 한 번 더 한 다음에 영락없이 같이 하시는 거예요 무정 세월은 터덕시 흘러가고 무정 세월은 터덕시 흘러가고 인해 청춘도 아차 한번 늙어지면은 인해 청춘도 아차 한번 늙어지면은 다시 청춘도 아가고 건너려워라 다시 청춘도 아가고 건너려워라 다시 청춘도 아가고 건너려워라 오와 세상 본인네들 인해 한 번 들어 들어보소 세번째 빡 하나 둘 이제 한말 한말이 아니라고 했지 한말 한말 말이라고 이제 한말 들어보소 비묘한 음이야 한말 이런 거 아니라고 한말 들어 들어보소 들어보소 금도 미묘하잖아 들어보소 그렇지 이네 한말 들어보소 그렇지 어화 시작 어화세사 동네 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 이네 한말 들어보소 인생이 모두다 백년을 산다고 해도 인생이 모두다 백년을 산다고 해도 병든 병든 과 잠든 날 걱정 근심 다 재하면은 병든 날 과 잠든 날 걱정 근심 다 재하면은 남 40도 못 산 인생 아차 한번 죽어지면은 남 40도 못 산 인생 아차 한번 죽어지면은 풍남 산 천 은 흑이로 구나 풍남 산 천 은 흑이로 구나 사 후에 만반 진수는 사 사 사 후에 반반 진수는 사로 생 전에 일배주만 또 못하느냐 사로 생 전에 일배주만 또 못하느냐 세워라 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 가 가지 마루 라 세워라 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 가 가지 마루 라 아까운 청춘도 어리 다 늙는다 아까운 청춘도 어리 다 늙는다 너무나 잘 잘 들으신다 이제 붙여서 한번 해볼까용 자세를 전공하나 하시네요 네 네 네 처음부터 거기까지 붙여서 쭉 한번 하시고 오늘 수업은 마감하는 것으로 하겠습니다 이산저산 시작 이산저산 이산저산 시작 이산저산 꽃이 피니 하나 둘 셋 분명 콧 봄 이로 구나 봄은 찾아왔던 만원 세상사 쓸쓸 하더라 나도 어제 성준 이로 이로 날 백발 한 신보구나 내 청춘도 날 버리고 속절 없이 다 버렸으니 왔다 갈 줄 아는 봄을 반겨 여 건들 쓸 때가 있느냐 봄아 왔다가 가려거든 가로라 니가 가도 여름이 되면 녹음 방 초 승 하시라 옛 꽃 더 일러 잊고 여름이 가고 가을이 돌아오면 한도 상풍 여란 해도 새절 해로에 굽히지 않는 황구 달 풍 가을이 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 겨울이 돌아오면 땅 모 간 전 찬 바람에 백설만 벌벌비 날리여 은세계가 되고 보면은 월백설백 전쟁의 베런지 모두 앞에 많이 버시로나 무령세월은 덜없이 흘러가고 이내 청춘도 아참건 늙어지면은 다시 청춘을 얻느려 얻어라 허가세상 헌님대들 이게 한말 들어보소 인생이 모두다 백년을 산다고 해도 병든 날과 잠든 날 걱정근심 아참하면은 단 40도 못산 인생 아참 한번 죽어지면은 풍방산 한천은 거기로구나 사후에 반반 진수는 사로 고생전에 일배주만도 못하느니라 세워라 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 가라지마로라 아까운 청춘 덜어리다 늙없는다 오 멋있다 그러면은 오늘은 우리 최교수님께서 공수 네 감사합니다 전에는 다음 영상에서 만나요.